大家好啊，我係鄭醫師，歡迎嚟到我哋嘅中醫藥世界啦。我哋呢個頻道就會介紹唔同嘅中藥功效、藥膳、食療及副作用等等。訂閱咗我哋咧，就可以最快知道所有中藥嘅功效啦。另外講解中藥之前，賣少少廣告啊。咁如果喺香港準備想裝修又唔想爛尾或者中伏咧，可以揾 Easy House 噶。佢哋過往完成超過4000個裝修，可以去佢哋網站睇睇，案例拍晒片、拍晒 VR。我屋企咧都係經佢哋完成噶，資料欄放咗佢哋嘅連結。今日同大家介紹一味溫和嘅補益草藥太子參。太子參在中醫裏面屬於補氣藥，因為性質平和，好多時候會用嚟調理體虛，尤其適合小朋友同體質虛弱嘅人。今日就詳細講講太子參嘅品種來源、性味歸經、功效主治，推薦4個藥膳食療及煮法，最後講講副作用同不適宜食用嘅人群。首先講太子參嘅品種來源。太子參係石竹科植物鞋兒參嘅乾燥塊根，學名係 Pseudostellaria heterophylla micupax expax adhoff。佢仲有銅參、四葉參等嘅別名。太子參原產於我國，主要分布喺華東、華中、華南等地區，好似江蘇、安徽、山東、浙江、江西、河南、湖北、湖南、四川等地都有出產。佢中意生長喺溫暖濕潤嘅環境，多見於海拔800米以下嘅山區溪邊、林下或者草地。太子參係多年生草本，株高15到20厘米，塊根呈紡錘形或長圓形。直徑3到6毫米，表面淡黃色，有細縱皺紋，莖細弱，直立或者匍匐，節上有鬚根，葉對生，下部葉呈匙形，上部葉呈披針形，葉面綠色，背面淡綠色，花兩形，普通花丹生於莖頂端，白色，花期喺4到5月。閉鎖花生於莖下部葉葉，好似係果球形，果期在5到6月。入藥嘅太子參就係呢種塊根，通常喺夏季莖葉枯萎嘅時候採挖，洗淨後除去鬚根，蒸至無白參，然後曬乾。太子參嘅藥用歷史相對較晚，清代以後嘅醫書中先至有較多記載。《本草叢新》中提到佢大補元氣，雖甚細小，功力甚偉，較西洋參為性溫，補氣生津，潤肺養胃。嚟緊講太子參嘅性味歸經。太子參味甘微苦，性平歸脾肺經。甘味能補益，微苦味能清熱。性平意味住藥性平和，不寒不熱。歸脾經說明佢對脾胃功能有調理作用。歸肺經則與肺部健康相關。呢一種性味歸經特點，俾太子參成為一味溫和嘅補氣藥，適合長期調理。太子參嘅功效主要有益氣生津、健脾潤肺。先講益氣生津，太子參能補益脾肺之氣，同時滋生津液。對於氣虛引起嘅乏力、食慾不振以及津液不足引起嘅口渴、乾咳等症狀，都有好好嘅調理作用。再講健脾潤肺，太子參入脾經能健脾益氣，改善脾胃虛弱所致嘅食少便溏、體倦乏力；入肺經能潤肺生津，緩解肺陰不足引起嘅乾咳少痰、咽喉乾燥。相比其他補氣藥，太子參補而不燥，滋而不膩，適合體質虛弱、不宜用進補藥物嘅人群。講完功效，再講太子參嘅主治病症。佢主要用於治療脾虛體弱、食慾不振、病後虛弱、氣陰不足、自汗口渴、肺燥乾咳等㗎。治療脾虛體弱、食慾不振嘅時候，同山藥、茯苓、白朮等配伍。對於病後虛弱、氣陰不足，可同黨參、麥冬、五味子等配伍。治療自汗口渴，常同浮小麥、麥冬等配伍。對於肺燥乾咳，可與沙參、玉竹、麥冬等嘅配伍。太子參唔單止藥用價值高，仲能夠製作成藥膳食療。下邊介紹4個簡單嘅食療方同煮法。第一個係太子參山藥粥，材料有太子參15克、山藥20克、大米100克。冰糖適量。做法係先將太子參、山藥洗淨，放入鍋中，加適量清水，煎煮30分鐘去渣取汁。將大米淘洗乾淨，放入藥汁中，大火燒開之後轉小火煮成粥，加入冰糖調味就得啦。呢個粥有健脾益氣、補益肺氣嘅功效，適合脾胃虛弱、體倦乏力嘅人食用。第二個係太子參瘦肉湯。材料包括太子參20克、瘦肉200克、
陳皮3克，生薑2片，鹽少少。做法係將瘦肉洗淨切塊，飛水後撈出。太子參、陳皮、生薑洗淨，將所有材料放入砂鍋中，加適量清水，大火燒開之後，轉小火煮返啲5小時，加鹽調味。呢個湯有補氣生津、健脾養胃嘅功效，適合病後體虛、食慾不振嘅人飲用。第3個係太子參麥冬茶，材料有太子參10克、麥冬10克、甘草3克，將所有材料洗淨放入茶壺中，用沸水沖泡，焗15分鐘就可以飲用。呢個茶咧有氣陰雙補、潤肺生津嘅功效，適合氣陰不足、咽喉乾燥嘅人飲用。第4個係太子參百合燉雪梨，材料包括太子參15克、百合20克、雪梨1個、冰糖適量。做法係將雪梨洗淨、去核切塊。太子參、百合洗淨，將所有材料放入燉盅，加適量清水，隔水燉1小時，加入冰糖調味。呢個食療有潤肺止咳、益氣生津嘅功效，適合肺燥乾咳、口乾咽燥嘅人食用。雖然太子參性質平和，但係都有副作用同不適宜食用嘅人群。太子參嘅副作用較少，偶爾有人會出現腹脹、便溏等胃腸道不適症狀，多因過量服用或者體質不合所致。唔適宜食用太子參嘅人群主要有外感風寒初期患者，因為此時需要發散病邪，而太子參嘅補益作用可能會閉塞病邪，影響病情恢復。濕性中滿者，即係有胸悶、腹脹、舌苔厚膩等症狀嘅人，食用後可能會加重濕滯症狀。對太子參過敏嘅人，食用後可能會出現皮疹、瘙癢等過敏反應。好啦，今日關於太子參嘅介紹就到呢度啦。佢係一味溫和嘅補益藥，尤其適合體質虛弱嘅人調理身體，但使用時都要注意適量同對症。希望大家對太子參有更全面嘅認識。多謝大家收睇。